해안가 마을에 부는 바람은 소금기를 잔뜩 머금고 있었다. 이겸은 허름한 삿갓 아래로 날카로운 눈을 번뜩이며 최 대감의 집을 살폈다. 겉보기엔 평범한 기와집이었지만 담장 너머로는 탐욕과 비리의 냄새가 진동하는 듯했다. 이겸은 조정에서 밀명을 받고 파견된 젊은 무관이었다. 그의 임무는 백성들의 고혈을 빨아먹는 최 대감의 소금, 밀매 증거를 찾는 것. 허나 최 대감은 만만한 자가 아니었다. 권력의 비호 아래 그는 법 위에 군림하는 자였다. 이겸은 며칠 전 우연을 가장하여 최 대감의 집 하인으로 들어갔다. 어수룩한 농부 행세를 하며 그는 최 대감의 일거수일투족을 감시했다. 밤이 되면 이겸은 남몰래 최 대감의 집을 빠져나와 해변가를 거닐었다. 달빛 아래 반짝이는 소금밭은 아름다웠지만 그 아름다움 뒤에는 백성들의 피눈물이 숨겨져 있었다. 쯧쯧, 저 귀한 소금이 죄다. 저 늙은이 주머니로 들어가겠지. 이겸은 주먹을 꽉 쥐었다. 그때 그의 눈에 한 여인이 들어왔다. 달빛 아래 비단 옷을 입은 여인은 홍 부인이었다. 최 대감의 젊은 아내. 그녀는 마을에서 가장 아름다운 여인으로 알려져 있었다. 하지만 그녀의 눈에는 슬픔과 고독이 가득했다. 홍 부인은 남편의 폭력과 냉대에 지쳐 있었고 텅 빈 가슴을 채워줄 사랑을 갈망했다. 이겸은 홍 부인에게서 최 대감의 약점을 찾을 수 있을 거라 직감했다. 그는 의도적으로 그녀에게 접근했다. 처음에는 어색했지만 이겸의 따뜻한 말과 행동에 홍 부인은 조금씩 마음을 열었다. 어느 날 밤 이겸은 홍 부인을 자신의 방으로 초대했다. 어둠 속에서 두 사람은 서로의 상처를 보듬어 안았다. 홍 부인은 이겸에게서 남편에게서는 느낄 수 없었던 뜨거운 열정을 느꼈다. 이겸은 홍 부인의 아름다움에 넋을 잃었지만 자신의 임무를 잊지 않았다. 부인, 최 대감께서 요즘 무슨 일을 하시는지 아십니까? 이겸은 조심스럽게 물었다. 홍 부인은 망설이다가 입을 열었다. 나으리께서는 요즘 소금 밀매를 하고 계십니다. 한양의 상인들과 짜고 나라의 소금을 빼돌리고 계시지요. 홍 부인의 말은 이겸에게 결정적인 증거였다. 하지만 동시에 그는 홍 부인에 대한 연민을 느꼈다. 그녀는 남편의 죄를 알고 있었지만 어쩔 수 없이 침묵해야 했다. 그녀 역시 최 대감의 희생양이었던 것이다. 부인, 걱정 마십시오. 제가 반드시 최 대감을 벌할 것입니다. 이겸은 홍 부인의 손을 잡고 굳게 말했다. 홍 부인은 이겸의 눈에서 진심을 보았다. 그녀는 처음으로 희망을 품었다. 다음 날, 이겸은 마을의 기방으로 향했다. 그곳에서 그는 매월이라는 기생을 만났다. 매월은 아름다울 뿐만 아니라 총명하고 정의로운 여인이었다. 그녀는 최 대감의 악행을 증오했고 이겸에게 도움을 주기로 결심했다. 나으리, 최 대감은 오늘 밤 해변가 창고에서 밀매 상인들을 만날 것입니다. 매월은 이겸에게 중요한 정보를 알려주었다. 이겸은 즉시 계획을 세웠다. 그는 매월의 도움을 받아 마을 사람들에게 최 대감의 죄를 폭로하고 그를 체포할 준비를 했다. 밤이 깊어지자 최 대감은 은밀하게 해변가 창고로 향했다. 그는 밀매 상인들과 만나 소금을 넘겨주고 돈을 받았다. 그때 이겸이 나타났다. 그는 삿갓을 벗고 무관복을 드러냈다. 최 대감, 그동안 잘 지내셨소? 이겸의 목소리는 차가웠다. 최 대감은 깜짝 놀라 뒷걸음질 쳤다. 내 놈이 감히. 최 대감은 호통을 쳤지만 그의 목소리는 떨리고 있었다. 이겸은 품에서 밀서를 꺼내 보였다. 이것이 당신의 죄를 증명할 증거요. 이제 당신은 법의 심판을 받게 될 것이요. 최 대감은 낯빛이 하얗게 질렸다. 그는 도망치려 했지만 이미 마을 사람들이 창고를 에워싸고 있었다. 그들은 최 대감의 악행에 분노하며 그를 향해 돌을 던졌다. 저 늙은이를 잡아라. 나라의 소금을 훔친 도둑놈. 마을 사람들의 외침이 밤하늘에 울려 퍼졌다. 최 대감은 결국 이겸에게 체포되었다.
그의 탐욕스러운 시대는 끝이 난 것이다. 한편 홍 부인은 모든 것을 지켜보고 있었다. 그녀는 최대감의 몰락에 안도하면서도 한편으로는 슬픔을 느꼈다. 그녀는 남편을 사랑하지 않았지만 오랜 세월 동안 그에게 의지하며 살아왔다. 이제 그녀는 혼자가 된 것이다. 이겸은 홍 부인에게 다가갔다. 그는 그녀의 눈물을 닦아주며 말했다. 부인, 이제 당신은 자유입니다. 당신의 삶을 다시 시작할 수 있습니다. 홍 부인은 이겸을 바라보았다. 그의 눈은 따뜻하고 진실했다. 그녀는 이겸에게서 새로운 희망을 보았다. 하지만 두 사람의 앞날은 아직 불투명했다. 홍 부인은 최대감의 아내였고 이겸은 조정의 관리였다. 두 사람의 사랑은 쉽지 않은 길을 가야 할 것이다. 이겸은 홍 부인을 뒤로하고 말을 탔다. 그는 최대감을 압송하고 한양으로 돌아가야 했다. 그의 임무는 아직 끝나지 않았다. 하지만 그의 마음속에는 홍 부인에 대한 사랑이 깊이 자리 잡고 있었다. 그는 언젠가 다시 그녀를 만날 나를 기다리며 힘차게 말을 몰았다. 밤하늘에는 별들이 빛나고 있었다. 그 별빛 아래 이겸과 홍 부인의 운명은 새로운 시작을 예고하고 있었다. 최대감이 체포된 후 홍 부인은 텅 빈 집에 홀로 남겨졌다. 그녀는 더 이상 최대감의 아내가 아니었지만 그렇다고 자유로운 몸도 아니었다. 마을 사람들은 그녀를 손가락질했고 그녀는 죄책감과 외로움에 시달렸다. 홍 부인은 밤마다 잠 못 이루고 눈물 흘렸다. 그녀는 자신의 삶이 이렇게 끝나버리는 것인지 두려웠다. 어느 날 밤 홍 부인은 결심했다. 그녀는 더 이상 이렇게 살 수 없었다. 그녀는 짐을 싸서 아무도 모르게 마을을 떠났. 그녀는 어디로 가야 할지 몰랐지만 그저 최대감과 마을 사람들의 눈을 피해 멀리 도망치고 싶었다. 홍 부인은 며칠 동안 정처 없이 떠돌아다녔다. 그녀는 굶주림과 추위에 떨었고 때로는 도적들을 만나 위험에 처하기도 했다. 하지만 그녀는 포기하지 않았다. 그녀는 어떻게든 살아남아 새로운 삶을 찾고 싶었다. 그러던 어느 날 홍 부인은 우연히 한 작은 암자에 도착했다. 암자에는 늙은 비구니가 혼자 살고 있었다. 비구니는 홍 부인을 따뜻하게 맞이했고 그녀에게 음식과 잠자리를 제공했다. 홍 부인은 비구니에게 자신의 이야기를 털어놓았다. 비구니는 홍 부인의 이야기를 듣고 그녀를 위로하며 말했다. 세상에는 죄 없는 사람이 없느니라. 과거에 얽매이지 말고 지금부터라도 새롭게 살아가거라. 비구니의 말은 홍 부인에게 큰 위로가 되었다. 그녀는 암자에서 비구니와 함께 생활하며 마음의 평화를 찾기 시작했다. 그녀는 매일 기도하고 참선하며 자신의 죄를 뉘우쳤다. 시간이 흘러 홍 부인은 암자 생활에 익숙해졌다. 그녀는 비구니에게서 불경을 배우고 농사일을 도우며 소박하지만 행복한 삶을 살았다. 그녀는 더 이상 과거의 화려했던 삶을 그리워하지 않았다. 그녀는 현재의 삶에 만족하며 하루하루를 감사하며 살았다. 한편 이겸은 최대감을 압송하고 한양으로 돌아온 후 큰 공을 세웠다. 그는 조정에서 높은 관직에 올랐고 백성들의 존경을 받았다. 하지만 그는 홍 부인을 잊지 못했다. 그는 그녀를 찾기 위해 수소문했지만 그녀의 행방을 알 수 없었다. 이겸은 홍 부인을 그리워하며 그녀가 무사히 잘 지내기를 기도했다. 그는 언젠가 다시 그녀를 만날 수 있을 거라는 희망을 버리지 않았다. 몇 년 후 이겸은 우연히 홍 부인이 머물고 있는 암자를 지나게 되었다. 그는 암자에서 들려오는 맑은 목탁 소리에 이끌려 암자로 들어갔다. 그곳에서 그는 홍 부인을 만났다. 홍 부인은 비구니 복장을 하고 있었지만 이겸은 그녀를 한눈에 알아보았다. 두 사람은 서로를 바라보며 말없이 눈물을 흘렸다. 오랜 시간이 흘렀지만 두 사람의 마음은 변하지 않았다. 이겸은 홍 부인에게 자신의 마음을 고백했다. 부인, 저는 당신을 잊지 못했습니다.
당신을 사랑합니다. 홍 부인도 이겸에게 자신의 마음을 고백했다. 나으리, 저도 당신을 사랑합니다. 하지만 저는 죄인입니다. 당신과 함께할 자격이 없습니다. 이겸은 홍 부인의 손을 잡고 말했. 부인, 과거는 중요하지 않습니다. 중요한 것은 지금 우리의 마음입니다. 저는 당신과 함께 새로운 삶을 시작하고 싶습니다. 홍 부인은 이겸의 진심 어린 고백에 감동했다. 그녀는 이겸의 사랑을 받아들이기로 결심했다. 두 사람은 암자를 떠나 함께 새로운 삶을 시작했다. 이겸은 관직을 내려놓고 홍 부인과 함께 작은 마을에 정착했다. 그들은 평범한 부부처럼 살면서 서로를 아끼고 사랑하며 행복하게 살았다. 이겸은 마을 사람들에게 글을 가르치고 홍 부인은 농사일을 하며 소박하지만 평화로운 삶을 살아. 두 사람의 사랑은 오랜 시련을 겪었지만 결국에는 아름다운 결실을 맺었다. 그들은 서로에게 힘이 되어주고 위로가 되어주며 남은 생을 함께. 어느덧 시간이 흘러 두 사람은 백발이 성성한 노인이 되었다. 어느 날 밤 이겸은 홍 부인의 손을 잡고 조용히 눈을 감았다. 홍 부인은 이겸의 곁에서 그의 마지막 순간을 지켰다. 다음 날 홍 부인도 이겸의 뒤를 따라 세상을 떠났다. 마을 사람들은 두 사람의 죽음을 슬퍼하며 그들의 사랑을 기렸다. 두 사람은 죽어서도 함께 영원한 안식을 얻었다. 이겸과 홍 부인의 이야기는 오랫동안 마을 사람들의 입에 오르내렸다. 그들의 사랑은 진정한 사랑의 의미를 되새겨 주었고 많은 사람들에게 감동을 주었다. 그들의 이야기는 세월이 흘러도 변치 않는 사랑의 노래처럼 영원히 사람들의 마음속에 남아있어. 홍 부인과의 격정적인 밤 이후 이겸은 더욱 은밀하게 움직였다. 최 대감의 눈을 피해 정보를 수집하는 것은 쉽지 않았다. 매월은 이겸에게 최 대감의 비밀 장부 위치를 알려주었다. 그 장부에는 최 대감이 소금을 빼돌려 얻은 부당이익과 그에게 뇌물을 바친 관리들의 명단이 적혀 있었다. 이겸은 밤을 틈타 최 대감의 서재에 잠입했다. 그는 조심스럽게 장부를 찾았지만 그 순간 최 대감이 서재로 들어왔다. 이겸은 재빨리 몸을 숨겼지만 최 대감은 인기척을 느꼈다. 누구냐? 최 대감의 고함 소리에 이겸은 발각될 위기에 처했다. 그때 홍 부인이 나타났다. 그녀는 최 대감에게 술을 권하며 그의 주의를 돌렸다. 나으리, 무슨 일이십니까? 잠시 술이나 한잔하시지요. 홍 부인의 유혹에 최 대감은 의심을 거두고 그녀와 함께 술을 마셨다. 이겸은 그 틈을 타 장부를 훔쳐 서재를 빠져나왔다. 다음 날 이겸은 매월을 만나 장부를 건네주었다. 매월은 장부를 안전한 곳에 숨기고 이겸에게 최 대감의 밀매 계획을 알려주었다. 최 대감은 다음 달 보름달이 뜨는 밤 해변가에서 밀매 상인들과 만나기로 했다. 이겸은 조정에 밀서를 보내 최 대감의 죄를 고발하고 군사를 요청했다. 그는 최 대감을 현장에서 체포하고 그의 죄를 만천하에 드러낼 계획이었다. 보름달이 뜨는 밤 최 대감은 평소처럼 해변가로 향했다. 그는 밀매 상인들을 만나 소금을 넘겨주고 돈을 받았다. 그때 이겸이 군사들을 이끌고 나타났다. 최 대감! 당신을 체포하겠어! 이겸의 외침에 최 대감은 당황하여 어쩔 줄 몰랐다. 그는 도망치려 했지만 이미 늦었다. 군사들은 최 대감과 밀매 상인들을 모두 체포했다. 최 대감의 죄는 만천하에 드러났고 그는 모든 재산을 몰수당하고 사형을 선고받았다. 홍 부인은 최 대감의 아내였지만 이겸의 도움으로 죄를 면하고 자유의 몸이 되었다. 이겸은 홍 부인에게 청혼했다. 하지만 홍 부인은 망설였다. 그녀는 자신의 과거 때문에 이겸에게 짐이 될까봐 두려웠다. 나으리, 저는 죄 많은 여인입니다. 당신과 함께할 자격이 없습니다. 홍 부인은 눈물을 흘리며 말했다.
이겸은 그녀의 손을 잡고 진심을 담아 말했. 부인, 저는 당신의 과거를 상관하지 않습니다. 저는 지금의 당신을 사랑합니다. 당신과 함께라면 어떤 어려움도 이겨낼 수 있습니다. 이겸의 진심에 감동한 홍부인은 그의 청혼을 받아들였다. 두 사람은 조촐하게 혼례를 올리고 작은 마을에서 새로운 삶을 시작했다. 이겸은 더 이상 관리가 아니었지만 마을 사람들을 위해 봉사하며 살았다. 그는 글을 가르치고 농사일을 도우며 마을 사람들의 존경을 받았다. 홍부인도 이겸을 도와 마을 사람들을 돌보고 어려운 사람들을 도왔다. 두 사람은 서로를 의지하며 행복한 나날을 보냈다. 그들의 사랑은 시간이 지날수록 더욱 깊어졌고 어떤 어려움도 그들을 갈라놓을 수 없었다. 어느덧 세월이 흘러 두 사람은 백발의 노인이 되었다. 그들은 여전히 서로를 사랑했고 서로에게 감사하며 살았다. 어느 날 밤 이겸은 홍 부인의 손을 잡고 조용히 눈을 감았다. 홍 부인은 이겸의 곁에서 그의 마지막 숨결을 느꼈다. 다음 날 홍 부인도 이겸의 뒤를 따라 세상을 떠났다. 마을 사람들은 두 사람의 죽음을 슬퍼하며 그들의 사랑을 영원히 기억했다. 최대감의 집은 텅 비었고 그의 악행은 사람들의 기억 속에서 점차 잊혀져 갔다. 하지만 이겸과 홍 부인의 사랑 이야기는 오랫동안 마을 사람들의 입에서 입으로 전해졌다. 그들의 사랑은 진정한 사랑의 가치를 보여주는 아름다운 이야기로 영원히 남았다. 어느 날 이겸은 홍 부인과 함께 밤 산책을 나섰다. 달빛 아래 두 사람은 손을 잡고 해변가를 거닐었다. 홍 부인은 이겸에게 자신의 과거를 털어놓았다. 나으리, 저는 사실 최대감의 강요로 그와 혼인했습니다. 저는 그를 사랑하지 않았습니다. 홍 부인은 눈물을 글썽이며 말했다. 이겸은 그녀를 따뜻하게 안아주며 위로했다. 부인, 과거는 중요하지 않습니다. 지금 당신의 마음이 중요합니다. 이겸의 말에 홍 부인은 위안을 얻었다. 그녀는 이겸에게 더욱 깊이 의지하게 되었고 두 사람의 사랑은 더욱 깊어졌다. 어느덧 시간이 흘러 홍 부인은 아이를 가졌다. 이겸은 기쁨에 젖어 홍 부인을 더욱 정성껏 보살폈다. 몇 달 후 홍 부인은 건강한 아들을 낳았다. 이겸과 홍 부인은 아이에게 해랑이라는 이름을 지어주고 정성껏 키웠다. 해랑이는 밝고 건강하게 자랐다. 이겸과 홍 부인은 해랑이에게 글과 무예를 가르치고 정직하고 정의로운 사람으로 키웠다. 해랑이는 부모님의 사랑을 듬뿍 받으며 행복한 어린 시절을 보냈다. 어느 날 이겸은 해랑이를 데리고 해변가로 나갔다. 그는 해랑이에게 최대감의 이야기를 들려주었다. 해랑아, 옛날에 이 마을에는 최대감이라는 나쁜 사람이 살았다. 그는 백성들을 괴롭히고 나라의 재물을 훔쳤단다. 하지만 아버지가 그를 벌하고 백성들을 구했지. 이겸은 해랑이에게 정의로운 사람이 되어야 한다고 가르쳤다. 해랑이는 아버지의 말을 가슴 깊이 새기고 훌륭한 사람이 되겠다고 다짐했다. 시간이 흘러 해랑이는 어른이 되었다. 그는 아버지의 뜻을 이어받아 백성들을 위해 일하는 훌륭한 관리가 되었다. 해랑이는 최대감과는 정반대의 길을 걸으며 백성들의 존경과 사랑을 받았다. 이겸과 홍 부인은 해랑이를 보며 큰 보람을 느꼈다. 그들은 자신들의 사랑이 헛되지 않았음을 확인하고 행복한 노년을 보냈다. 어느 날 밤 이겸과 홍 부인은 함께 밤하늘의 별을 바라보았다. 홍 부인은 이겸에게 말했다. 나으리, 당신을 만나 정말 행복했습니다. 당신은 제게 진정한 사랑을 가르쳐 주셨습니다. 이겸은 홍 부인의 손을 잡고 미소를 지으며 말했다. 부인, 저도 당신을 만나 행복했습니다. 당신은 제 삶의 빛이었습니다. 두 사람은 서로를 바라보며 조용히 입을 맞추었다. 그들의 사랑은 밤하늘의 별처럼 영원히 빛났다.